কইতায় ফট করি কইলাও। এই, কিওর টাইম নাই? আস্তা দিন লাউটা লাখান বেকার কমিটির সদস্য লাখান টুটু করি ঘুরাস, আর এখন কইরে টাইম নাই, নানি? চাচা রে বা, ফেলান্টিক মারিলাই, বুঝছো নি? কে কয় বা, আমি সুনামিয়া বেকার, বুঝছো নি? সুনামিয়ার মতো বিজি, কামাইয়ার আবুয়া এলাকার মাঝে তুমি আরে কথা দেখাই যাইবা নি, কও চাই। ইখান অবশ্য ঠিক কইছস। তোর লাখান ইলা বেকার বিখাউজ মানুষ গাউত একটাও নাই। হায় রে হায়, কিতা রে বা মদরিতা, কিতা লাগাইলা? ওটা সুনামিয়ার সময় শেষ, বুঝছো নি? এখন তুমার যদি কুনু দরকার লাগে, ফট করি আমারে কইলাও, বুঝছো নি? দেখি আমি সুনামিয়া তুমার কুনু উপকারো রাখতাম পারি নি। তুই আমার কিতা উপকার করতে? আমি কিতা কইছি নি তুই আমার উপকার করতে? হে, আগ বাড়ি মাতস কেনে বেটা? হায় রে হায়, তুমার দরকার ছাড়া কিতা আমারে উবা করছো নি বা? নিশ্চয় তুমার কুনু দরকার আছে, এর লাগি সুনামিয়ার মূল্যবান সময় অনো উবা করিয়া খাইরায় তুমি। আমার আমড়া দরকার মে, তুমার দরকারে আমি তুমারে খাড়া করছি। হায় রে বা চাচা, যেছাখানে তুমি ফেলান্টিক মারিলে, বুঝছো নি? ও বা, আমার দরকারে আমারে খাড়া করতা, তুমারে কইছি নি আমি, হে? এরে হুনবে নি আমার কথা? নাইলে বুঝছি রে বা মদরিতা, তুমি কিতা কইতায় চাইরায়? ও পাকিস্তান নামলো 303 রাইফেল দি 18গু পাকিস্তানি তুমি মারছো। ওখানো তো কইতায় চাইরায় না নি? এখন চাচাজি তুমার পাকিস্তানরে বিদাইয়া থইয়া, সুনামিয়ার কুনতা যদি থাকে তো ওখান কও। এই সুনামিয়া, তুই কিতা সংসারী অইতে নানি? চাচায় যে কিতা কও রে বা? বিয়া করিয়া সংসারী অইয়া, বুঝছো নি, বর্তমানে ফুলফুলে আছি, বুঝছো নি? তুমি নু আমার বিয়ার দিয়া রুশ না পাইয়া, ও যে বাটিয়া যে ওগুর লগে মাইর লাগাইলা, ভুলি গেলা নি চাচা? মনে ওলা কর রে, এই আমি তোরে কইছি নি বিয়া করি তুই সংসারী অইতে? তোরে কইছি কাম কাজ কুনতা করতে, বেকার না ঘুরে। মদরিচ্ছা, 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 তুমি স্টপ অও। সুনামিয়া কাম কাজ করলে ইজ্জত থাকবো নি বা? সুনামিয়া অইলা গিয়া ই এলাকার একজন গর্ভবতী সন্তান। কি জাত ইজ্জত আলা আইছইন, হউর বাড়ির ডিফায় চলরা। হউর বাড়ির তাই যদি ডিফা না দিতা আর খাবাইতা না, বুঝছো নি? তে কত ধানে কত চাউল, তুই টের পাইলে অনে। কিতা কইলা চাচা? তারা খাবাইতো না, তে কে খাবাইতো? একটা কথা আছে না নি, বাটা লাউ চল চুকি গজাইছে মরে, সেই না মঙ্গলবারে। ই অকরমা ইগুরে কে পালতো আছিল? তারাউ পালা লাগবো। ইটা বেকামা বস্তু একটা আমার পিঠির মাঝে, বুঝছো নি, তুলিয়া দিছে। বেবাটর মাত হুনো। ওমে, তুমার হউর যতদিন আছইন, অতদিন খাইলাও, বাদে কিতা করবায়? কিতা কইলায় মদরিচ্ছা? তুরা সবর করো। কয়দিন বাদে দেখবায় নানি মদরিচ্ছা। সুনামিয়া খালি ডলার আর ডলার, ডলার আর ডলার কামাইরা, বুঝছো নি? কিলান? বিদেশ যাইবে কিনি? চাচা রে বা, তুমি এখন নাটক করিলায়, বুঝছো নি? এ রে, মোবাইল দি কামাইমু বা, খালি মনিটাইজ অউক, মনিটাইজ অইলেউ দেখবা মোবাইল দি খালি dollar, dollar, dollar ভাই। কিতা মনিটাইজেশন বেটায়, আমি তো কুন্তাউ বুঝলাম না। আই রে, আচ্ছা, আচ্ছা, তুমি ইতা বুঝতায় নায়, বর্তমানে পাকিস্তান পিরিয়ড নায়, বর্তমানে চলের কিতা জানো নি, বাংলাদেশ ডিজিটাল পিরিয়ড, বুঝছো নি? ইতা বুঝতায় নায়, টাইম শেষ, মদরিচ্ছা, সুনামিয়া গেলা। এই, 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 খাড়া, খাড়া বে। দেখলায় নি রে বাটি, কিতা কইয়া গেল, মনিটাইজেশন টাইম নাই, তার লগে মাতলে, বাপ রে বাপ, কুনানোর যে এক জমিদার, হউর বাড়ির ডিফায় চলের, আর কি জাত লাম্বা মাত মাতে নাই জানি। বুশরা, ও বেটি মাই বুশরা, বুশরা। ইয়াল্লা আব্বা নি? ওই দেখো তো, ধরো, থুড়া বাজার আনলাম। ও আব্বা, ইয়াল্লা, অত বাজার লই আইছো। আব্বা, তুমার কিমান কষ্ট অইছে? কষ্ট অইলে আর কিতা অইবো, আওয়া তো লাগবো না নি, ফুড়ি যখন বিয়া দিছি, আইজ একটা বাদে অইছে, দামান কই? আর কই, বারইয়া গেছইন। টোটো কোম্পানির ম্যানেজার, কই ঘুরানিত গেছইন আর কি। ই বেকার আর কতদিন থাকতা? বেটারে বুঝাস তা কেনে? বেটারে কয় একটা কুন্তা করতা। কইতে কইতে আমি শেষ গো আব্বা, আমার কথা আর কানো লইন না। ও বেটি, আমি যতদিন বাঁচিয়া আছি অতদিন মনে হয় দিলাম, আমি মরি গেলে বেটায় কিতা করবা? ভিক্ষা করবা, এছাড়া আর কিতা করার আছে? কাম কাজ তো কুন্তা হিকছইন না, এক ফোন আছে আর তাইন আছইন। বেটায় এখন বুঝতো না গো মাই, বেটায় বুঝবো, আমি মরি গেলে বুঝবো। ইয়াল্লা, আব্বাও দেখো চাইন, অতটা সময় থাকি তুমি বাজার লইয়া আইছো, তুমারে উবা করাইয়া রাখিছি। গরমর মাঝে কষ্ট করি বাজার লই আইছি। আও ভিতরে আও, তোমারে আমি এক গ্লাস শরবত বানাই দিয়া। আচ্ছা। আও আব্বা, ভিতরে। অইছে, অইছে, এক কাম কর, অইছে। অখন একটু ইয়ে কর। আপলোড দে, আপলোড দে, আপলোড দে। কিতা মনে করস? ভাইরাল অইমুনি ভিডিও দিয়া? ও শুনো মিয়া ভাই, হ্যাঁ? নাচ সুন্দর অইছে। অইলে রে বা, ইতা ভিডিও না নি, তেমন বেশি ভাইরাল অয় না। হায় রে হায়, কিতা ভিডিও ভাইরাল অইবো? সকাল মনিটাইজ পাইমু জানি। আমারে অখান কইয়া দেও জানি, সকাল মনিটাইজ পাইতে অইলে কিতা করা লাগবো? এক কাম করো, তোমার প্রেমিকা আছে নি? প্রেমিকা থাকলে প্রেমিকারে লইয়া ভিডিও বানাও, ভাইরাল। কিতা কস রে বা রমজান আলী? প্রেমিকা পাইতাম কই বে? প্রেম করার আগে সরাসরি বিয়া করিলাম, বুঝছো নি? প্রেমিকা মিকা নাই। তে তো নিশ্চয়ই তোমার হালি আছে বা। হালিরে লইয়া না নি রোমান্টিক ভিডিও বানাও, দেখবায় ভাইরাল। হালিও নাই রে বা। আর কুনু পলিসি থাকলে কও। তে এক কাম করো, তুমি আইজকে বাড়িত গিয়া না নি, গেলাম। ভাবিরে বুঝাইয়া কইবায়, তুমি তানরে ফিটবায়। কইলাম। আরোগুরে কইবায় না নি, ভিডিও করতো। করতো। বউ মারার ভিডিও ভাইরাল অয়। ভাইরাল অয়। আচ্ছা, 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 আচ্ছা। ইখান পারমু। কারণ বউ তো আমার, বউরে যদি আমি বিয়ান থাকি বিয়াল পর্যন্ত ফিটাই, কুনু হালায় কুন্তা কইতা পারতা না। দরকার লাগে মারিয়া জিতা করমু, জিতা করিয়া মারমু, মারিয়া জিতা করমু, জিতা করিয়া মারমু, কুনু সমস্যা নাই। তে আর অউ কামও করো। ভাবি ফিটিয়া না নি শুনো, আমি আবার ভাইরাল। তবে রমজান আলী, গাঁওয়ালার বউ বিনি অইলে সমস্যা আছিল। নিজর বউ তো, ফিটিয়া একবারে কাটি মরা করিলিমু, যা করে আল্লায়। হুনো বা শুনা মিয়া ভাই, ফিটার সময় না নি অরিজিনাল মাইর মারবায়। যদি ফেক মারো, তে কিন্তু ভাইরাল অইতে পারতে না। আচ্ছা, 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 তো ফিটমু নে, এ রমজান আলী, ফিটলে কিতা মনিটাইজ পাইমু নি? কিতা মাতর বা ভাই, মনিটাইজেশন অবশ্যই, অবশ্যই দিবো। আর পরের মাস তনে না নি, তুমারে 80-90 হাজার টেকা মাসে মাসে দিবো। কিতা কইলে? 80-90 হাজার পাইমু? ফেলান্টিক মারিস না, আইজ বউ ফিটিয়া ফাটাই করিলিমু, যা করে আল্লায়। যা করবা রিয়েলাইজ করবা, বুঝছো? এক কাম করি। তাইলে আমি দেশে একবার থাকি দরিয়া লইয়া গিয়া, নাই নি? এরপরে বউরে ভিডিও গু আপলোড করবা। আপলোড দিতাম, নাই নি? ওই, ওই। বুঝলি নি? রিয়েল ফিটা দিমু, ফিটার সাথে বাপ ডাক বাজা মারি। দেখি, আমারে কত দিল? বাহ, বাহ। দেখলাম তো 3 সেন্ট না 4 সেন্ট দিলাইছে। 120। কিতা অবস্থা বিয়াই? আসসালামু আলাইকুম, বালা আছইন নি? ওয়ালাইকুম সালাম। জি বিয়াই, বালা আছি, আপনে বালা নি তে? ওই আলহামদুলিল্লাহ, আল্লায় রাখছইন বালা। ফুড়ির বাড়ি গেছলাম অনে কয়, অখন যাইরা গি না নি? জি অয় ভাইসাব, থুড়া বাজার করি দিয়া গেলাম, কিন্তু দামানরে তো পাইলাম না। আহা হা হা হা। আর কত ডিফা দিতা? আর দামানরে পাইবা কিলা? হে তো আছে খালি বারা বারা চক্করো, বুঝছো নি? আমি লাগাল পাইছলাম, পাইয়া তারে বুঝাইছলাম, হে বুঝতো কি, উল্টা আমারে বুঝাইলিছে। অউ তো বিরাট সমস্যা, কুনু একটা কাম কাজ করে না, আছে খালি ঘুরানি তার ঘুরানি। আপনে কিতা আর দামান পাইলা না নি, হি? অউ লাউটা ফুয়ার গেছে ফুড়িগুরে বিয়া দিয়া ফুড়ির লাইফটা নষ্ট করি ফালাই দিলা। আহ, ভাইসাব রে বা, বুঝছি না, সবউ আমার কপাল, কিতা করমু? অউ পয়লা নম্বরেউ আমরা একটা কথা কই, সব দোষ আমার কপালর, কপালরে দোষ দিয়া কুনু লাভ নাই। ফুড়ি বাতিজি বিয়া শাদি দিতে অইলে বুঝছইন নি, আগে বালা করি খুজ খবর লওয়া দরকার, তার বাদে বিয়া শাদি দে। ভাইসাব, লইছলাম তো, এরপরেও যে ইলান অইবো না নি, ইখান কে জানে। আচ্ছা ভাইসাব, বালা থাকবা, যাইরাম গি। আসসালামু আলাইকুম। ওয়ালাইকুম সালাম, যাউক্কা। সুনা মিয়ার কপাল বালা, এরলাগি অলা এগু হউর পাইছে, হে? বেচারা অউ বয়সো দুই আতে বেগ ভরি ভরি বাজার এনে দেইন। বুলে, "হে বেবাট, হে বেবাট, কুনুদিন মানুষ অইতো না। হে আছে খালি ফাউলামি করা, বেবাট, বেবাট।" আচ্ছা, রাখি দেই। পরে মাতমু নে। ও আম্মা, আব্বা কই? তোর বাপ তো বুসরার বাড়ি গেছইন। বাজার লইয়া নায় নি? ওই, তে আর কিতা লাগে? লাউটা বেটা এগুর গেছে ফুড়িগুরে বিয়া দিয়া, ফুড়িগুর লাইফ নষ্ট করছো। পয়লাউ আমার মত আছিল না ই লাউটার লগে বিয়া দেওয়ার। ইতা সব দোষ তোর বাপর। কিতা যে বুঝলা, আর ফুড়িগুতারে বিয়া দিলাইলা। ও আম্মা, অউ লাউটার গেছ থাকি বুসরারে ছাড়াইয়া আনিলাও। ইতা কিতা কস বেটা তুই? আমার ফুড়িরে এক নাম লাগাইছি, তুমরা চাইরায় না কিতা আমার ফুড়িরে আরেক নাম লাগাইতা? তে আর কিতা করবায়? অখান থাকি ফুড়ির বাড়ি বাজার বও। বইতে তো অইবো, ফুড়ি তো আর ফালাইতাম পারতাম নায়। কেনে পারতে না? এ বুসরা, আমার এখান কথা বুঝার চেষ্টা কর, বুঝছো নি? এক ভিডিও মনিটাইজ অইবো। কিন্তু তোর হয়তো একটু কষ্ট অইবো, আর কুনতা না। ই কিতা মাতো তুমি? এর লাগি আমারে মারিয়া নি? হায় রে হায়, জামাইর লাগি বেটিন্তে কত ত্যাগ স্বীকার করে, আর তুমি কও পারতায় না। এরে হুনো, তুমি তা পাগলামি ছাড়ো। ছাড়িয়া কুনতা কাম কাজ করো। হায় রে হায়, তুমি পাগলামি কিতারে কইরায় বুঝছো নি? খালি একটা ভিডিও দিয়া মনিটাইজ অউক, মনিটাইজ অওয়ার বাদে নায় নি, খালি ডলার আর ডলার, ডলার আর ডলার, বুঝছো নি? এই আমিনুল, তোর ভাবিরে বুঝা। ভাবি, খালি আপনে একবার তা রাজি অই যাউক। ও, রাজি অই যাও, বুঝছো নি? দেখবায় নি খালি ডলার আর ডলার, ডলার। আমরার আর কুনু অভাব থাকতো না, জি, অভাব থাকতো না। জুরে মাততায় না তো। কিতা যে মাতে, মাথা খারাপ নি? আস্তে আস্তে মাতমু, বুঝছো নি? আর তুমি খালি জুরে জুরে চিল্লাইবায়। তে আচ্ছা, আস্তে মারিও। ও, আস্তে মারমু। ধুর, আমি খাড়া খাড়া, ও বলে ভিডিওর ফাংশনে দিলাম, ও তুই ভিডিওটা কর, ভিডিওটা কর। দেখিও, আস্তে মার। কুনটা লও, বাবা, কুনটা লও, আস্তে। খাড়া লইব। ভাই, ভাই, জুরে মারো, জুরে মারো। মাথা চাইতে মারো, যারে রক্ত বারায় না জানো। ইতা মাইর অইতো নায়, জুরে মারো। ও, দিলাম, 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 দিলাম। ভাই, ভাই, আরো জুরে মারো, ইতা মাইর অইতো নায়। ওই, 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 যা, যা, যা। আচ্ছা, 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 আচ্ছা। Video, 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 monetize. ইয়াল্লা, মাথা ঠেস দিব। ইয়াল্লা। কিতা বে মারু? কিতা চাইয়া দেখরে তুই? বেদনা, দূরো, দূরো। সুনামিয়া ভাইয়ে তান বউরে খেসরা দেব। অউ দেখরাম, ইয়াল্লা। বেদনা। এই, তুই অনো উবাইয়া দেখরে, তুই গিয়া ফিরাইতে পারলে নায় নি? আমি বেমারি রে বা, আমি কিলান আটকাইতাম কও চাইন? বেদনায় আমারে ছাড়ের না। ওই দেখো কিলান পড়ি রইছইন। আয়, আয়, আমার লগে আয়, আয়, তাড়াতাড়ি। এই, এই, তুই এক কাম কর, তুই বেটির বাপের বাড়িত গিয়া খবরটা দে। জি, জি। মনে হয় এখনো দিতে আছে। জি, জি, জি। তাড়াতাড়ি যা। আমি দেখলাম ভাই। ওগো, বড় জানে টানে। ফুড়িগুতারে যাও না কিতার লাগি? কয়টা দিনর লাগি গিয়া নাইওর লইয়া আও। ওই, ওই আব্বা, কয়টা দিনর লাগি গিয়া নাইওর, লাউটার গেছ থাকি লইয়া আউকা গিয়া। কিতা যে কও, দামান ইগুর রক্ত না, ইগুরে নাইওরর কথা কইলেও নায় নি, ফাল মারি উঠে, উঠিয়া কয় কিতা জানো নি, বিয়া যখন দিলায় তে নাইওর নিতায় কেনে, তে ইগুরে সাঙ্গ তুলিয়া থই দিলায় না কেনে। দামান ইগু বউত বড় তেরা, কে হউর, কে হরি, তার গেছে কুনু বাক বিচার নাই, যেতা মুখে দিয়া অতা মাতে। আমি আগেও কইছি, ই বেটারে বিয়া দিতায় না। বাবারে, যার জুড়া আল্লায় যেন মারিয়া থইছইন, তুমি আমি যদি নিজর ইচ্ছা মতো চেষ্টাও করি নানি, কুনু সময় বিয়া শাদি দিতাম পারতাম না। এ রে গো, দামানরে দেখো না কেনে, একটু তো বুঝাইতে পারো নি, বুঝাইলে মনে কয় বুঝবো। ওই বুঝবো, যদি বুঝতো নায় নি, তে ইলা লাউটা লাখান খালি চক্কর দিল না নি, খালি চক্কর দেয় আর হউর বাড়ি খায়। তে আমি যাই, যদি উল্টা পাল্টা কিচ্ছু করে, তে তান কান গড়াত কটা দিয়া আইমু। না, না, তুই যাওয়ার দরকার নাই। হেষে গিয়া কুন বেড়া লাগাইবে, পরে ফুড়িগুর সংসার ভাঙবো। ই সংসারো আর রাখিয়া কিতা করতায়? কুনু লাভ আছে নি? সারা জীবন তারে খাওয়াইতে অইবো। দেওয়া লাগলে দিমু, তবু ফুড়িরে ছাড়াইয়া আনতাম না। অইছে, তুই দোকানো যা। আচ্ছা রে বাবা, যাইয়ার। কিতা বুঝছস রে, রমজান? এখন মনিটাইজ দিলাইবো নি ভিডিও? ভিডিও তো আপলোড অইছে বা, এখন চেকিং চলে। আচ্ছা। আশা করি তো মনিটাইজেশন দিতো। দিলাইবো নি? দেওয়া লাগবো যে, বিচার দিছি যে ভাই, পাঠাইবা যে। ই ভিডিও ভাইরাল অইতো না, দেখুন তো অইতো। যে জোর দিছি, মাতস না বে আমিনুল, মাত। ওই বা রমজান ভাই, যে ফিটা দিছইন, মনে কয় ভাবিরে ডাক্তরো লইয়া যাওয়া লাগবো। না, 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 ডাক্তরো নেওয়া লাগতো না, বুঝছো নি? ছেলি দি যে বাড়ি দিছি না নি, সামান্য বিষ বেদনা করবো, বুঝছো নি? বাড়ির লগে যে ভাই, আম্মার, আম্মার ডাক দে, বুঝছো নি? মাতস না কেনে বে? আমিনুল কো, কিলা সর্দি দি বেটি রে। ও বা, সমস্যা অই গেছে। ভিডিও তো রেস্ট্রিক্টেড মারি দিছে বা। পেলান্টিক মারি দিছে, এই, সে সমস্যা কেনে অইছে রে রমজানি? ভাইরাল অইতো, ভাইরাল। ও বা, ফেসবুকে তো ইস্যু ধরছে বা। ই ভিডিও আর নিতো নায়। ই কিতা কছ রমজান আলী? এরে বুলে বা, যদি কিছু টেকা পয়সা লাগে, দিলে দিলাইবানে সুনামিয়া, বুঝছো নি? নিয়ম আমার ইগুতা দিলাইতো। রেটিশন দিত না আমারে। ইনো টেকা পয়সার বিষয় নায় রে বা ভাই, তুমি বেশি মারি দিছো, ওটা জানি নেন না। আমি যাইরাম গি রে বাবা। এ, তুই দেখি কিতা লাগে? এ, খাড়া বে, খাড়া। দেখো সানি, এই, আচ্ছা, রমজান আলী বলো, এখন কি ব্যবস্থা করা যায়? আমার কুনতা করার নাই রে বা ভাই, বউত চেষ্টা করছি, ই ভিডিও নের না। তুই বেটা অশিক্ষিত ফেসবুক চালাইলে, বুঝছস নি? এর লাগি নের না মনে হয়। এই বেটা, আমি কিতা বউরে বারবার মারতাম পারমু নি? এক মাইরেউ তাই ফিট অই গেছে, মুখে দিবে না ইচ্ছে। সুনামিয়া ভাই, এক কাম করো, অখন আরো এক স্টাইলে নানি, ভাবিরে মারিয়া ভিডিও করো। হুনো, যাইবা যে না, বুড়বকর মাত, আরো স্টাইল কিলা বে? মারির আর একবার স্টাইল আছে নি, রমজান আলী, ইতা কিতা মাতস তুই? আছে, আছে। ই ভিডিওত নানি তুমি ভাবিরে ছেলি দি মারছো, এখন তুমি নানি আত দি মারবা। আচ্ছা, ঠিক আছে, অখন বাড়িত যাই, বাড়িত গিয়া নানি বউরে বুঝাইতাম অইবো। এক বউরে কয়বার মারবা, আচ্ছা, যা তুই যা। আচ্ছা, তে বুঝাইয়া লইয়া আইও। ওই দেখি, দেখি, একবার দিছি রে বা, দেখি, কি অখন লাতুরটা দিল, তা মারতাম অইবো, হয়নি? দেখি কিতা করি। ও তালই, তালই, ও তালই। আসসালামু আলাইকুম তালই। ওয়ালাইকুম সালাম। ভালা আছইন নি? ওই রে বাবা, ভালা, তুমি ভালা নি? ওই আমি ভালা আছি। বেদনা, বেদনায় বড় সাতার। ওইটা, ভালা ডাক্তার একটু দেখাও, দেখাইয়া দোয়াই খাও, বেদনা কমবো। ই বেদনা তো কমার নায়, কত ডাক্তার কবিরাজ দেখাইছি, দারুণ বেদনা তো আর কমে না। কমবো নে বেটা, চিন্তা করিও না। ও দেখো, যে খবর লইয়া আইছি, ই খবর না কইয়া বেদনা আরম্ভ করিলিছি। কিওর খবর? আপনার বেদনা, দূর হ। আপনার ফুড়িরে, আপনার দামান্দে মারিয়া লাশ বানাইলিছে। ই কিতা কস বেটা? আমার ফুড়িরে দামান্দে মারতো কেনে? হ্যাঁ? দামান্দে আমার ফুড়ি মারিলিছে? ও আল্লাহ, ও আল্লাহ, কইতে কিতা করছে? ও আল্লাহ, দামান্দে আমার ফুড়ি মারিলিছে। আয় রে কপাল রে, কপাল। আল্লাহ। আইজ তার কাম শেষ। অনুবা, দাঁড়ো তো। আমার ফুড়ি মাইরা ফালাইছে। আমি দেখছি, দাড়িত ফালাইয়া এমন বেদনা, দূরো দূরো, এমন মাইর মারছইন, ইলান মাইর মাইনষেরে মাইনষে মারে না। হায় রে বেদনা। এখন আমার ফুড়ি কই? বাড়িত আমজাদ চাচা আছইন, আর অউ খবর দেওয়ার লাগি আমারে পাঠাইছইন। এরে গো, তুমি অনো উবাই থাকতায় নি, না ফুড়ির বাড়ি যাইতায়? তারে আমি দুনিয়াই থাকি তুলিলিমু। কার বইনর শরীলো আত তুলছে, হে চিনছে নায়। অইছে, অইছে, তোর আর দুনিয়াই তোরে তুলা লাগতো নায়, ইনো ময় মুরব্বি অকল আছইন। এক কাম করো তুমি, তাড়াতাড়ি গিয়া চপ্পার তালাখান লইয়া গেরিলো তালা মারি। এই, এখন আমার ফুড়ির অবস্থা কিতা? তো, দাড়ির মাঝে পিঠ অইয়া আমি পিঠ অইছি। কমান্ডার চাচা, কুনতা হুনছো নি বা? কিতা বেটা, কিতা হুনতাম, কিতা অইছে? সুনামিয়া ভাইয়ে তাইনর বউরে মাইরা লাশ করিলাইছইন। ই কিতা কস বেটা? বউরে মারতো কেমনে? হউর বাড়ির ডিফায় চলের, আবার বউ মারে নি? হেই, বেশি মারছে নি? ছেলি দিয়া মাইরা ফিট করিলিছইন। ই কামখান কেনে করলো বা শুনা, হে? অখন খাইবো নে। তার যে হমন্দি, তারে দুনিয়াই তাকিন তুলি ফালাই দিবো। উঙ্গা বেবাটর বেবাট, যে কুনুতা জিনিস একটু চিন্তা ভাবনা করি করা দরকার। অউ যে বউরে ফিটলো, অখন সামলাইতো পারবো নি? সাবেক আনসার কমান্ডার চাচা, সময় পাইলে দেখিয়া আইও বা। না রে বা, আমি অখন যাইরাম না, আমি বারইছি এক কামে। আচ্ছা দেখি, সময় যুদি পাই যাইমু নে। আমি বুঝলাম না, ই বেবাটি কাম করাত গেলো কেনে? এ তো জীবনে কেউরে মাইর ধর করছে না, ই তার বউ ফিটলো। ধুর মারে বুঝিয়ে, তার হা। দেখি, বুঝাই আর একটা ভিডিও দিতে বল। আই গো, গুন্ডা অঞ্চল দিকে আইছো, বুঝলাম না। কত বড় ব্যাপার, ফায়দা লইবার লাগি বউরে অলান মারতো নি, হারছিল তোরার লাগি বউরে মাইরা। ভাইসাব, আমি আর আমার ফুড়িরে ই ঘরো রাখতাম না, না অইলে কুনদিন হাছা হাছা জানে মারি দিবো। আবার চিন্তা করো নি, ফুড়িরে রাখার লাগি, ফুড়িরে লগে লইয়া যাইমু। বুশরারে বাড়িত নিলে অইতো নায়, তারে কিতা এমনে ছাড়ি দিবায় নি? তারে যতবিল ধরি মাথার উপরে তুলি একটা আছাড় দিছি না, অতবিল ধরি আমার শান্তি নাই। জুয়ানর মাত হুনো, আমারে বুঝি মাথাত তুলি আছাড় মারিছো। আমি কিতা করছি? আমার কিতা বউরে বেশি মারিছি নি? খবরদার, কুনু মারামারিত যাইও না। দরকার অয় তে তার উপরে নারী নির্যাতনর মামলা করমু। ও কুন বিপদ আনলাম আমি? আমি কিতা বাইরা লইতাম করি নিজর মাথাত বিপদ আনিলাম নি? না, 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 আর তো বাড়ি যাওয়া যাইতো না। রমজান আলীরে ধরতে অইবো, আমার উপরে তো বিপদ আইছে। অনে তো দেখি আর মনে কয় জেলর ভাত খাওয়া লাগবো, অইতো না। অইতো না। মামলা মকদ্দমা করার আগে তারে একটু জিগাইতে, ই কাম হে কেনে করলো? আর কুনু জিগাজিগি নাই, ডাইরেক্ট মামলা। আর আমি যুদি পাই, তে তার কাম শেষ করিলিমু। সাদ মিয়া, তুমি আইন আতো তুলিয়া নিও না। আইনে আইনর কাম করবো। ওই বা, তুমি কুন্তা করাত যাইও না, দেখি আমরা কুন্তা করতাম পারি। দেখউক্কা চাইন, সুনা মিয়া ভাই একজন বেদনা, আর না বউরে কিতা অলান মারইন নি, হি? অইছে, তুই আর মাতা লাগতো নায়, ই সময় আর আইয়া ধরতে পারছস না। কিলান ধরতাম চাচাজি, আমি বেমারি মানুষ, আমার তো বেদনা ছাড়ের না। বিয়াই, আপনাইনতর গেছে আমি অনুরোধ কররাম, আপনারা বিচার আচারো যাইবা না। আমি আমার ফুরিরে ই ঘরো আর সংসার করাইতাম না, আমি চাইতাম না কুনু বিচারো যাইতাম। আমি আমার ফুরিরে লই আমি বাড়িত যাইমু, বুঝছো নি? যাওয়ার তো অই গেছে, নসিবো যা আছিল অই গেছে, আমার আর দরকার নাই। আরে ভাই, ও দেখে, ও দেখে। এটা আমাদের চা, আমাদের চা খারাপ বা। কোনো খারাপ তোমার দরকার আছে? আমার লগে তোর কিতা দরকার? আমার সময় নাই। কেন চাচা, তোমার পাও খান করছি রে বা। তুমি আমারে ফালাই, আমি বিপদে পড়ি গেছি বা। হায় রে হায়, মদর চার কায়দা করিও না রে বা। বেশি বাপ লইও না। কিতা কইতে সকাল কো, আমার কাম আছে। না মদর চা, বড় কুন্তা নায়। ছোট্ট করি সামথিং একটা রং করেছি। বড় কুন্তা অইলে তোমার মতো ছোট মানুষরে আমি ধরলাম না অনে। সামথিং বিষয় তো। এর লাগি কইরাম আমার ও বিষয়টা একটু দেখিয়া দিতায়। আচ্ছা, কিতা ছোট করি রং করছত? হুনি চাই। চাচা, আর কইও না রে বাবা, আমার বউরে নানি ছোট করি দুইটা মারি দিছিলাম। ছোট করি মারি দিছস না রে, দুইটা বউরে মারিয়া অজ্ঞান করি ফালাই দিছস, আর অখন কইরে ছোট করি মারছস। কিতা কইলে মদর চা? আচ্ছা, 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 খারাপ জান। মদর চা, তুমি জানলা কিলা? আচ্ছা, জানিলেই তো যখন, তে তুমি একটা সমাধান দিলাও, নাইলে তোমারে আমি হয়তো বা ই বিষয়ে মাতাইলাম না অনে। আমি কিতা সমাধান দিতাম? আমি বেটির বাপ না ভাই যে আমি সমাধান দিতাম? হয় রে হয় মদর চা, তুমি তাইর বাপ ভাই লাগো না, ইটা ঠিক আছে, কিন্তু গাঁওর চাচা হিসাবে তোমারে আমি খুব মূল্যবান মনে করতাম, ওই হিসাবে তুমি একটা সমাধান দিলাও। উহুম, আমি পারতাম না। আরে রে বা মদর চা, কায়দা করিও না রে বা, লাম্বা অইও না। জুনা মিয়া বিপদে পড়তো না লাগে তোমার তেল মারা নানি। নাইলে জুনা মিয়া কুনু আলারে তেল মারে না। তোর বউরে মারলে কেনে? হুনো চাইন চাচার মাত, আমি মারতাম আছলাম না বা, বুঝছো নি? আমি 1.5 লাখ টেকা কাবিন দিয়া নিয়া বউ ঘরো থইছি। ও বউরে আমি মারলাম অনে নি? আমারে তো মারার লাগি এই রমজান আলী বাবা বাধ্য করছে, বুঝছো নি? রমজান আলী কেনে তোরে বাধ্য করছে? আমারে একটু বুঝাইয়া ক চাই। তে হুনো মদর চা, এই দাদুর মোবাইলে, বুঝছো নি, মনিটর দেওয়ার বাদে নাই নি, রমজানে আমারে কইলো। বুঝছি, বুঝছি, জটিল বিষয়। এক কাম কর, তুই রমজানরে গিয়া আগে ধরিয়া লইয়া আয়। কিতা কইলা চাচা? রমজান আলী 1.5 টেকার পুয়া যদি 100 ফুট মাটির তলে থাকে নানি, সুনা মিয়া ধরিয়া আনবা, কিন্তু আমার যে অন্দিক রে বাবা, আমারে কাটিলিবো রে, বুঝছো নি, কাটিলিবো। আচ্ছা, ঠিক আছে, এক কাম কর, তুই রমজানরে যেলা পারস অলা ধরিয়া লইয়া আয়, আমি তোর বাড়িত যাইরাম, বিষয়টা দেখরাম। আচ্ছা, যাও, যাও, বাস, আগে বিষয়টা থামাইও, থামাইও, বুঝছো নি? আমি গুলামর বাচ্চা, রমজানে কাটিলিমু, কাটিলিমু, গুলামর বাচ্চা রে। তাইন বাইরা লইতা করি, তাইন বাইরা লইতা করি গো, আমারে জানে মারি লইতা আছলা নি গো। আব্বা, একটা বার তুমি আমারে অনুমতি দেও, তারে আমি শেষ করিলাই অখন গিয়া। তুই আর মাথা গরম করা লাগতো নায়। তুই মাথা গরম করি, তুই চাইস আর কুনু কাম বাড়াইস না। ইয়া আল্লাহ, আপনারা দেখি সব এখানো। আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। জি অয়। আয় মারুফ, ঘর তনে চেয়ারটা আনিয়া দে। বিয়াই, কিতা আর করবা? ঘটনা যখন এখান ঘটি গেছে, ইটার তো একটা সমাধানর দরকার আছে। দেখি বেটা, যেহেতু আমি অউ রাস্তাত খবর পাইয়াউ আইছি। তুমি আইছো ভালা অইছে, নাইলে তুমারে খবর পাঠাইয়া আনাইলাম নে। দেখউক্কা ভাইসাব, আমার ফুরির অবস্থা, আমার ফুরিরে মারিয়া করছেটা কিতা? আমি জানি বিয়াই, রাস্তাত আমি খবর পাইছি, কুনু চিন্তা করবা না, উচিত বিচার অইবো। কইছলাম বিচারটা আমি নিজে করতাম। তুমি বেশি মাতো রে বা, তে তুমি বিচার করিলাও, আমরা যাইগি। জি না, আপনারা যাইবা না। এই বেটা, তুই বেশি মাতস, আর না মাতিয়া অনো খাড়া। আসলে ঘটনা অইলো গিয়া, সুনামি অইলো গিয়া জুয়ান আড়ুয়া, বুঝছো? হে সব সময় পরার কথা। এর লাগি কিতা আমার ফুরিরে মারিলতো নি? তারে রমজানে কইছে বউরে ফিটার লাগি, বউরে ফিটলে বুলে হে ভাইরাল অইযিবো। আর তার ফেসবুক না কিতা অগুত বুলে মনিটাইজেশন না কিতা আইলে খালি ডলার আর ডলার কামাই করবো। অউ এর লাগি হে তার বউরে পিটাত লাগি গেছে। হাছানি? তে তো দেখা যায় আসল ঘটনাকারী রমজান। তে রমজানরে ধরার দরকার। রমজানরে ধরিয়া আনাত পাঠাইছি সুনা মিয়ারে, হে যে আতে পাপ করছে অউ আতে খন্ডাইবো। সুনা মিয়ার লগে তুমার দেখা অইছে নি? অয়, সুনা মিয়া বাড়িত আইছে। আইয়া ই অবস্থা দেখিয়া বাড়িত আর হামাইছে না, বারইয়া গেছেগি। রাস্তাত আমারে পাইয়া সব ঘটনা খুলিয়া কইছে। তে ইগুরে ধরিয়া লইয়া আইলা না কেনে ভাইসাব? আহা, বাগিয়া যাইতো না, ঘটনাকারী সহ হগুরে ধরিয়া লইয়াও। তার হে আপ ভাই। আইলে দেখা যাইবো কিতা করা যায় না যায়, কারণ ইগুরে না পাইলে না তো আমরা কুনু সমাধানো যাইতাম পাররাম না, যেহেতু রমজানে তারে ধরিয়া না রে বাবা, তুমার লগে থাকলে বিপদ অইবো। বিপদো পড়তে না, আমি এখান কথা কইছি না। বিপদো পড়তে না, যেখান আমি কই ওখানটা বুঝাইয়া কই, আমার কথাখান নিলিয়া নাইলে খুব অসুবিধা অইবো কইলাম। না রে বাবা, তুমি সব সময় বিপদো ফালাও, তুমার লগে আমার কুনু মাত নাই। দেখরায়নি, সময় দেখিয়া আনলে বেঙ্গেও ঠেং মিলে আনি। বিপদো পড়তে নায় মে, ভাই একটা দরকার তুমার লগে। কিতা দরকার কও? দরকার অইলো গিয়া, রমজান আলীরে দেখছত নি? অয়, দেখছি তো, আগে থইয়া আইছি, অউ ভাই বওয়াত। হ্যাঁ? অনো বওয়াত? আয় আমার লগে। তুমার লগে কই যাইতাম? আবার কিতা ভাবিরে ফিটতায় নি? না রে ভাই, আমি নায়। দূর বেটা, আমরা কম মাধ্যমে। এরে হুনো, রমজান আলীরে ধরিয়া আনতাম, বুঝছো নি? একলা ভাইয়ে পারতাম না, তুই খালি আমার লগে না থাকবে। আয় রে, আয়, আয়। যাইমু ঠিক আছে, দেখিও আমারে কুনু বিপদো ফালাইও না। বিপদো ফালাইতাম নায় বে, এরে হুনো, বিপদ তো বেটাইন্তর লাগি। দরকার লাগে এক লগে দুই ভাই জেল খাটমু, আয়। একলা তো জেলো সময় কাটতো না, বুঝছিস না? ভিডিওটা আপলোড দিলে আশা করি ই ভিডিওয় যেছালাখান 10-15 ডলার দিব। কি হ্যাশট্যাগ আর কই দিছে? ইতারে ও রে, রমজান আলী কিতা করে আয়? সুনা মিয়া ভাই, হ্যাঁ? ভিডিও আপলোড দিরাম। তুমি আনছো নি ভিডিও করিয়া? ও, ভিডিও করি আনছি, যে ভিডিওটা তুমি আপলোড দিবায়, তুমি নিজে দেখবায়, নিজে পয়সা পাইবায়। আমি কুনু এমরা পাইতাম না, কুনতা দেখতাম পারতাম না, হুনো আমার কথা। দূর রে বা সুনা মিয়া ভাই, কিতা কইরায় কুনতা বুঝরাম না। ভিডিও আনলেও ভাই দেও, আপলোড করি দেই। না রে রমজান আলী, যেটা ভিডিও করি আনছি না নি, ইটা ভিডিও ভাইরাল অইতো না। এই মুহূর্তে যে ভিডিও করমু বুঝছত নি, এক ভিডিও ভাইরাল আর dollar, dollar, dollar অইবো। ও বউ লইয়া ভিডিও করলেও রে বা ভাই ভাইরাল। আচ্ছা রে রমজান আলী, তোরে এখান কথা জিকাই চাই ভাই, তুই কিতা বিয়া করিলিছত নি? না বা, বিয়া করলে তো তুমি আগে দাওয়াত পাইলায় রে। তে তো নিশ্চয় তোর প্রেমিকা আছে, নাই নি? না বা, প্রেমিকা পাইতায় কই, প্রেমিকাও নাই। আচ্ছা, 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 দম দো, দম দো। তোর প্রেমিকাও নাই, বউও নাই। তে তোর ভিডিও ভাইরাল অইলো কিলা? আর তুই মনিটাইজ পাইলে কিলা? আমি অইন্য ভিডিও ছাড়িয়া বা মনিটাইজেশন পাইছি। তুই যখন অইন্য ভিডিও ছাড়িয়া মনিটাইজ পাইলে বুঝছস নি, তে আমারে বউ ফিটার বুদ্ধি দিলে কিতা লাগি? এই আমি নষ্ট। ও সুনা মিয়া ভাই, ও সুনা মিয়া ভাই, কিতা লাগাইলে? কিতা লাগাইতাম? তোর বুদ্ধি হুনিয়া আজকে আমি বেলারি আসামি রে। বুঝলাম। ও সুনা মিয়া ভাই, সুনা ভাই, আমারে ডাকো। বিয়াই, সুনা মিয়া কিন্তু আসলে মানুষ অতটা খারাপ না। ও আর কি মেধা বুদ্ধি কম, কিন্তু সৎ মানুষ। আমি মদন ভাইর লগে একমত। সুনা মিয়া মানুষ ভালা। জি অয়, ইখান আমি জানি। আর নাইলে থানাত গেলাম কি অইলো? ও নৌকা, আসামি হাজির করছি। আপনারা এখন বিচার করুক্কা। তুমি কিতা বাদী নি? তুমি তো বড় আসামি মিয়া। ভাইসাবে কিতা যে কইন? আমি জোরাজোরি মারির লগে জড়িত না, বুঝছইন নি? ইখানো হুকুমদাতা আছইন, কিতাবে আমিনুল মাতস না? জি অয়, রমজান ভাই হুকুম দিছইন। এই, তুমরা মুখ বন্ধ করবায় নি? আমরারে মাততে দিবায় নি? হে? কিতারে রমজান আলী? হারছিলে নু পরার ফুড়ি মারিয়া? অউ এক মাত মাতলা নি। মারলো সুনা মিয়ায়, আর কইন আমি মারছি। রমজান, তুমার কথায় হে তার বউ মারছে। হে একটুক সহজ সরল। তুমার কথায় এই ঘটনাটা ঘটাইছে। কিতার লাগি রে বাবা, ই কামখান করলায় কও চাই? সুনা মিয়া ভাই ভাইরাল অইতা, তাইন ফেসবুক থাকি টেকা রুজি করতা। অউ। অউ বউরে মারার বুদ্ধি দিছস না নি, এই হারামজাদা? আর কুনু বুদ্ধি পাইলে না নি, বউরে মারার বুদ্ধি দিলে? আমার ভুল অইগেছে, আপনারা আমারে মাফ করি দিলাউক্কা। কুনু মাফ নাই, হারামজাদার ফুয়া। তুই ভালা ভিডিও দিয়া ভাইরাল অস, মনিটাইজ আনস, আর আমারে বুদ্ধি দেস তুই বউরে মারার। তুমার কুনু মাফ নাই, গুলাম বাইচ্চা। অইছে, আর না, যাও আর অইছে। আমি আমার ফুড়িরে নিমুগি। কিতা যে কইন না আব্বায়, বুঝরানে নিলে গি আমি একলা থাকমু কিলা? ইখান আমি কিলা কইমু রে বাবা, হে? তুমি বেকার, আমি আমার ফুড়িরে বেকার ফুয়ার ঘরো রাখতাম নায়। হুনো গো আব্বা, আমি এই মুহূর্তে তারার সামনে একটা কথা দিতাম পারি, আমি আর বেকার থাকতাম নায়। বিয়াই, এ যখন তার ভুল বুঝতো পারছে, আর কর বেকার থাকতো না, তে একটা বার তারে একটা সুযোগ দিলাউক্কা। জি অয়, এক ভুল করিলিছে, কিতা আর করবা? আমার বইনর মতামত লাগবো, তাই যদি থাকতো চায় না। আমি থাকমু। তে তো আর অই গেছে। ইনো ফুড়ি যখন থাকতো চার, আর বিয়াই আর আপত্তি করবার না, আমার মনে হয়, বুঝছো নি? আর তুমরারে কইরাম, ই আলতু ফালতু ভিডিও বানাইয়া ভাইরাল অওয়াত যাইও না। বউ পিটিয়া, বউরে মারিয়া, বউর লগে নাচিয়া ফাজিয়া, ইতা ভিডিও করিয়া ভাইরাল অওয়াত যাইও না, বুঝছো নি? আর বউত সুযোগ আছে, বউত ভালা ভালা আছে, মানবিক কাম আছে, অতা ভিডিও বানাইয়া ভাইরাল অও। ওই, ওই, আইজ থাকি মানবিক ভিডিও বানাইমু, যদি ভিডিও বানানি লাগে।